హలో ఎవ్రీవన్, ఈరోజు నేను మీకు ఎమ్మీ ఎమ్మీ పొంగల్ రెసిపీ అయితే చూపించబోతున్నాను. నేను ఈ గ్లాస్ తీసుకున్నాను. ఈ గ్లాస్కి ఒక గ్లాస్ పెసరపప్పు, అలాగే ఒక గ్లాసు బియ్యం తీసుకున్నాను అనమాట. 1:1 రేషియోలో. సో ఇలా తీసుకున్న తర్వాత దీన్ని అయితే నేను వాష్ చేశాను అనమాట. వాష్ చేసి అంత వాటర్ అంతా తీసేసాను అనమాట. ఎందుకంటే కొంచెం వేయిస్తే బాగుంటుంది అనమాట టేస్ట్. అందుకే అవైతే వాటర్ అంతా డ్రైన్ చేశాను. డ్రైన్ చేసిన తర్వాత నేనైతే కుక్కర్లో చేస్తున్నాను. సో కుక్కర్లో అయితే కొంచెం మెత్తగా వస్తుంది అనమాట. మనకి మెత్తగా ఉంటేనే బాగుంటుంది కదా పొంగల్ అనేది. సో ఇలా కొంచెం గీ వేసాను. గీ వేసిన తర్వాత ఇప్పుడు మనం వాష్ చేసి పెట్టుకున్నాం కదా బియ్యం అలాగే పెసరపప్పు, వాటిని అయితే వేయిస్తున్నాను అనమాట. సో మనకైతే ఇంట్లో ఏం వెజిటేబుల్స్ లేవు, ఏం చేయాలి అని అనుకున్నప్పుడు ఇలా వేడిగా పొంగల్ చేసుకుంటే, లేదా మనకు కోల్డ్ అలా ఉంది అనుకోండి, ఇలా పొంగల్ చేసుకొని తింటే అద్దిరిపోతుంది అనమాట. వెదర్ కూల్గా ఉన్నా కూడా ఎట్లాంటి టైంలో అయినా చాలా ఈజీగా అయిపోతుంది రెసిపీ కూడా. పిల్లలకు కూడా చాలా నచ్చుతుంది అనమాట. నేనైతే వాటర్ ఎన్ని తీసుకున్నానంటే ఒక గ్లాస్కి నేను 4 గ్లాసెస్ ఆఫ్ వాటర్ తీసుకున్నాను అనమాట. సో నేనైతే ఇంకా బియ్యము పెసరపప్పు కలిపేసి 3 గ్లాసెస్ తీసుకున్నాను అనమాట. 2 కలిపేసి 1.5 గ్లాస్ తీసుకున్నాను. సో 3/4 12 గ్లాసెస్ ఆఫ్ వాటర్ అయితే తీసుకున్నాను అనమాట అదే గ్లాస్తోని. సో ఒక గ్లాస్కి మనము 4 గ్లాసెస్ ఆఫ్ వాటర్ తీసుకోవాలన్నమాట. ఇలా వేసుకున్న తర్వాత మనమైతే ఇంకా దాంట్లో కొంచెం మనకి సరిపడా సాల్ట్ వేసుకోవాలి. సాల్ట్ వేసుకున్న తర్వాత ఇంకా మనమైతే ఒకసారి మిక్స్ చేసేసుకొని మనమైతే కుక్కర్ మూత పెట్టేసుకోవాలన్నమాట. మనకి అది ఉడికిన తర్వాత ఒకవేళ ఇంకా వాటర్ పట్టాలి అనిపించింది అనుకోండి, కొందరికి లిక్విడ్గా ఇష్టం కదా, అలా ఒకవేళ అనిపిస్తే మనము కొన్ని వాటర్ సపరేట్గా వేడి చేసుకొని వేసుకోవాలన్నమాట. నార్మల్గా చల్ల వాటర్ పోయొద్దు, మళ్ళీ కొంచెం హాట్ మీడియం రేంజ్లో వాటర్ హీట్ చేసేసుకొని దీంట్లో మిక్స్ చేసుకుంటే సరిపోతుంది అనమాట. లిక్విడ్గా వచ్చేస్తుంది. ఇలా లిడ్ పెట్టేసుకున్న తర్వాత 3 to 4 విజిల్స్ రావాలన్నమాట. 3 to 4 విజిల్స్ ఎందుకంటే కొంచెం మెత్తగా ఉడకాలి కదా. సో 3 to 4 విజిల్స్ అయిపోయిన తర్వాత నేనైతే చూసాను, ఉడికింది. బట్ ఏంటి అంటే కొంచెం లిక్విడ్గా రాలేదన్నమాట. అందుకే వాటర్ అయితే పెట్టేశాను అనమాట. కొన్ని మనకి ఎన్ని కావాలనిపిస్తే అన్ని వాటర్ బాయిల్ చేసేసుకొని వేసుకోవచ్చు. సో ఈలోపు అయితే నేను పోపు వేసుకోవడానికి అయితే రెడీ చేశాను అనమాట. పోపుకి ఇంకా మనము దీనికి ఏంటంటే పొంగల్ అంటేనే గీతోనే చాలా బాగుంటుంది అనమాట. సో మనకి ఇంకా తాలింపు కూడా మనం గీ వేసుకోవాలి. గీ వేసుకొని దీంట్లో ఏంటి అంటే మెయిన్గా మనకి పొంగల్ అంటే మిరియాలు వేసుకోవాలన్నమాట. సో కొందరు పచ్చిమిర్చి కూడా వేసుకుంటారు, బట్ నేను మిరియాలే ఎక్కువ వేసాను అనమాట. సో జీలకర్ర మిరియాలు వేసాను. సో సరిపోతుంది అనమాట. ఇంకా దీంట్లో పసుపు మనం ఏం వేసుకోవాల్సిన అవసరం లేదు. కరివేపాకు కొత్తిమీర ఉంటే వేసుకోవచ్చు. సో మెయిన్ ఇంగ్రీడియంటే మిరియాలు అనమాట. ఆ మిరియాల ఘాటుతోనే ఆ ఫ్లేవర్ అనేది చాలా బాగుంటుంది అనమాట. సో ఇంకా కొంచెం స్పైసీగా కావాలనిపిస్తే పచ్చిమిర్చి కూడా మనం కట్ చేసుకొని వేసుకోవచ్చు అనమాట. సో ఇది ఇలా మొత్తం దీంట్లో కొంచెం కరివేపాకు కూడా వేసుకున్న తర్వాత దీన్ని మిక్స్ చేసేసుకొని మనం ఏంటి అంటే ఇప్పుడు మనకి రెడీ అయింది కదా పొంగల్, ఆ పొంగల్లో ఒక్కసారి మిక్స్ చేసేసుకోవాలన్నమాట. ఇలా నేను అయితే కొత్తిమీర కరివేపాకు వేసేసుకున్నాను. ఇదంతా మిక్స్ చేసుకున్న తర్వాత మన పొంగల్లో ఇదంతా తాలింపు వేసేసి మనం మిక్స్ చేసుకోవడమే అనమాట. చాలా అంటే చాలా ఈజీ. అసలు కుక్కర్ మనకి విజిల్ వచ్చేలోపు మనం తాలింపు పెట్టేసుకొని ఆ కుక్కర్ విజిల్ పోయిన తర్వాత ఇది మిక్స్ చేసేసుకోవడమే. ఈజీ అంటే ఈజీ. మళ్ళీ పిల్లలకు కూడా చాలా నచ్చుతుందనమాట. ఇంకా దీనికైతే నేను పల్లీ చట్నీ చేసుకున్నామన్నమాట. కొంచెం పల్లీలు, వేయించిన పల్లీలు, అలాగే కొంచెం పుట్నాలు, కొంచెం కొబ్బరి వేసేసుకొని, వెల్లుల్లి కొంచెం చింతపండు వేసేసుకొని నేనైతే పల్లీ చట్నీ చేస్తాను అనమాట. దీనికి పల్లీ చట్నీ పెట్టుకొని తింటే అద్దిరిపోతుంది. సో నా పొంగల్ రెసిపీ అయితే నచ్చింది అనుకుంటున్నాను. సో ఇంకెందుకు ఆలస్యం, నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.